హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వన్ ఆప్షన్లో టిప్పర్లు ట్రక్కులు ప్రైస్ డీటెయిల్స్ ఇస్తాను చూడండి. లాట్ నెంబర్ 197 2017 మోడల్ టాటా అల్ట్రా 1518. ట్యాక్స్ అప్ టు డేట్ ఉంది, ఫ్రెష్ షార్ట్స్ ఉంది. ఇబ్రహీంపట్నం ఆర్టీఏ ప్రైస్ 3,50,000 నుంచి 4 లక్షలు, 3,50,000 to 4 lakhs 2017 మోడల్. ఫ్రెష్ షార్ట్స్ ఉంది, డాక్యుమెంట్ వైజ్ అయితే నో ప్రాబ్లం. లాట్ నెంబర్ 201 2023 మోడల్ ఐచర్ ప్రో 3015. ట్యాక్స్ అప్ టు డేట్ ఉంది, ఒరిజినల్ ఆర్స్ ఉంది. యాదాద్రి ఆర్టీఏ ప్రైస్ 15,50,000 నుంచి 16 లక్షలు, 15,50,000 to 16 lakhs 2023 మోడల్ విత్ ఒరిజినల్ ఆర్సీ. లాట్ నెంబర్ 195 2023 మోడల్ అశోక్ లైలాండ్ ఈ కామెంట్. ట్యాక్స్ అప్ టు డేట్ ఉంది. ఆర్టీఏ ఫార్మ్స్ వెహికల్. ఆర్టీఏ వచ్చేసి హుజూరాబాద్ ఆర్టీఏ ప్రైస్ 15,50,000, 15,50,000 నుంచి 16 లక్షలు చెప్పారు. హుజూరాబాద్ ఆర్టీఏ 2023 మోడల్ ఆర్టీఏ ఫార్మ్స్. ఫుల్ వీడియో యూట్యూబ్